Hello viewers, welcome to V Academy. This is Venkatesh. Please subscribe our channel for more educational updates. ఫ్రెండ్స్, వర్షం పడని గ్రామం ఒకటి ఉందంటే నమ్ముతారా? నమ్మాలి ఫ్రెండ్స్. ఒక గ్రామం ఉంది. ఆ గ్రామం ఏంటి, ఎక్కడ ఉంది, అక్కడ వర్షం ఎందుకు పడదో రీజన్ కూడా ఈ వీడియోలో చూద్దాం ఫ్రెండ్స్. సో స్కిప్ చేయకుండా వీడియో మొత్తాన్ని చూడండి. మీకు తెలుసు, వర్షం అనే మాట తెలియని వారు ఎవ్వరూ ఉండరు. కానీ ఒక గ్రామ ప్రజలకి మాత్రం వర్షం అంటేనే తెలియదు. ఎందుకంటే ఆ గ్రామంలో ఇప్పటివరకు అసలు వర్షం పడలేదు, పడదు కూడా. ఆ గ్రామం ఏంటంటే అల్ హుతైబ్ అనే గ్రామం ఫ్రెండ్స్. ఈ విలేజ్లో ఇప్పటి వరకు వర్షం పడలేదు, పడదు కూడా. ఇది ఎక్కడుందంటే యెమెన్ దేశ రాజధాని సనాకి కొంచెం దూరంలో మనకి అల్ హుతైబ్ అనే విలేజ్ ఉంటుంది ఫ్రెండ్స్. ఈ గ్రామంలో ఇప్పటి వరకు వర్షం అనేది పడలేదు. మరి ఎందుకు పడలేదంటే ఈ గ్రామం అనేది భూ ఉపరితలానికి 3200 మీటర్ల ఎత్తులో ఉంటుంది. అంటే మేఘాల కంటే ఎత్తులో ఉండడం వల్ల ఇక్కడ వర్షం అనేది పడదు. మీరు ఇక్కడ చూడొచ్చు ఫ్రెండ్స్, ఇమేజ్లో మనకి మేఘాలు ఇక్కడ ఉన్నాయి, విలేజ్ అనేది ఇక్కడ ఉంది. అంటే మేఘాల కంటే ఎత్తులో ఉండడం వల్ల ఈ విలేజ్లో వర్షం అనేది పడదు. ఇది ఫ్రెండ్స్, ప్రపంచంలో వర్షం పడని గ్రామం యొక్క వివరాలు. మీకు కనుక వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.